ห่มฮักษา ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟัง อยู่ตี้วัดตี้วาเวลานี้ เจริญปอนศรัทธาญาติโยม ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน อรุณสวัสดิ์ ธรรมะสวัสดี ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลาย ใผตี้ยังบ่ลุกก็ลุกมาเหียเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า ธรรมะสวัสดีทุกท่านทุกคน ทุกคลื่นทุกสถานี ต้อนรับทุกท่านเข้าสู่รายก๋านเสียงธรรมแสงอรุณ ประจ๋ำเจ๊านี้ เจ๊าของวันเสาร์ตี้ 17 เดือนกรกฎาคม พุทธศักราช 2564 ซึ่งต๋ามปกติแล้ว วันเสาร์ตี 5 เป๋นต้นไป ทุกวันเสาร์ ญาติโยมจะได้ฟังรายก๋านเสียงธรรมจากวัดจั๋นทร์ โดยท่านพระอาจารย์นิคม วัดจั๋นทร์ อำเภอกัลยาณิวัฒนา ตี้ท่านจะดำเนินรายก๋านเป๋นประจ๋ำ แต่เนื่องจากว่าวันนี้เป๋นกรณีพิเศษ อาตมาภาพก็ขอเวลากับท่านพระครูเปิ้น 1 วัน 1 เจ๊า เสาร์หน้าก็ปกติ เพราะว่ามีเวลาแถมเพียงบ่กี่วันนะ ตี้จะมีกิจกรรม มีงานตี้จะเกิดขึ้น ในวันตี้ 25 กรกฎาคม รายละเอียดอย่างใดนั้น ต๊ายรายก๋านก็ก้อยมาอู้จ๋ากั๋น ก่อนอื่นนั้นก็ขอขอบคุณอนุโมทนากับสถานีวิทยุตี้เปิ้นฮับสัญญาณอยู่ ณ เวลานี้ บ้านทุ่งเรดิโอ 89.50 บ้านทุ่งเรดิโอ โดยลุงดม ป้าเทียมวรรณ พุทธวงศ์ คลื่นธรรมะของชุมชนวัดห้วยตองสัก 98.75 เวียงป่าเป้าเรดิโอ 90.0 คณะสงฆ์อำเภอฝาง 100.25 มนต์เสียงธรรมแม่แจ่ม 106.25 วิทยุชุมชนคนเมืองลี้ อำเภอลี้ 103.75 วิทยุชุมชนคนนาน้อย 91.50 สีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน 92.50 เสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน 100.75 วิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด 90.75 แล้วก็ตี้น่านฟ้าเรดิโอ น่านฟ้าเรดิโอต๋ามปกติญาติโยมก็ฟังตี้ 101.75 แต่ว่านับตั้งแต่ตะวามา ตะวาวันนี้ก็เปลี่ยนเป๋นคลื่นใหม่เน่อญาติโยม ฮับฟังตี้ FM 100.25 100.25 น่านฟ้าเรดิโอ ครอบคลุมตำบลป่าแดด สารภี สันทราย ดอยสะเก็ด ละปูน ตั๋วจังหวัดละปูน ในเจียงใหม่ก็ฟังได้หลายพื้นที่ เจ๊านี้อาตมาลองเปิดฟังผ่อก็ฟังตี้ 100.25 ตี้ปากตางเจริญนี่ก็ฟังได้ แต่ก็บ่ชัดเต้าใด มอกฟังได้นะ ฟังได้ดี มอกจับใจ๋ความได้ แต่บ่ชัดแจ๋วเหมือนสถานีตี้อยู่ใก้ๆ เนาะ บ่เหมือนห้วยตองสัก บ่เหมือนบ้านทุ่งเรดิโอ บ่เหมือนโฮงงัว แต่ก็ฟังได้ แต่ถ้าญาติโยมอยู่ใก้สถานีแถวสารภี สันทราย ในเมือง ดอยสะเก็ดนี่ได้ ละปูนได้นะ ตี้ 100.25 ในส่วนของตั๋วอำเภอเมืองละปูนนี่น่าจะได้หมดนะ เพราะอยู่ใก้หั้น แดนดินถิ่นล้านนา 103.50 ล้านนาเรดิโอ อำเภอสบปราบ จังหวัดลำปาง 95.75 ตี้วัดฝายหินตวย เจ๊านี้ 104.50 สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาวัฒนธรรม วัดฝายหิน FM 104.50 ก็ขออนุโมทนาบุญ แล้วก็ขอกราบอวยพรวันเกิด วันอายุวัฒนมงคล ท่านอาจารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ย้อนหลังตวยเนาะ ตะวา 16 กรกฎาคม งานอายุวัฒนมงคล แต่เปิ้นบ่ได้จัดอะหยังนักนะ ญาติโยมตังหลายเนาะ R Radio Network 103.0 วิทยาลัยสารพัดช่างลำปาง R Radio Network 99.50 วิทยาลัยเทคโนโลยีและการจัดการ กฟผ. แม่เมาะลำปาง ก็อนุโมทนาทุกคลื่นทุกสถานี ตลอดจ๋นเถิงท่านผู้ฟังตี้ฮับฟังตางระบบออนไลน์ ฟังตางยูทูบ ตางเฟซบุ๊กวัดฝายหินตวย แล้วก็วันนี้ก็ถือโอกาสแจ้งข่าวแถมเจ๊านึ่ง สำหรับญาติโยมตี้ฮับฟังวิทยุชุมชนคนนาน้อย FM 91.50 ก็วันนี้เป๋นวันสุดท้ายตี้เฮาจะได้ยินกั๋น วันพูกนี้ก็ดักปิ้งอะเนาะ สำหรับตางเมืองน่านนะ 91.50 วันพูกนี้ก็จะบ่ได้ยินแล้ว ก็แจ้งผ่านสำหรับคนเฒ่าคนแก่ บางท่านบางคนอาจจะโทรศัพท์มาถามนะ มันยังบ่ได้ยิน ยังบ่ดัง ก็เหตุผลอย่างตี้อาตมาได้แจ้งไปแล้วเมื่อตะวาเมื่อเจ๊า บางท่านอาจจะบ่ได้ยินต๋อนเจ๊า ญาติโยมท่านตังหลายเนาะ บางท่านก็ เปิ้นก็สะดวกฟังเมื่อค่ำ เมื่อค่ำอาตมาซ้ำบ่ได้เข้ารายก๋านเหีย ก็เลยบ่ได้แจ้งหื้อฟัง ตะวาก็เข้ารายก๋านเมื่อเจ๊า บางท่านก็บ่ตันได้ฟัง ก็มาฟังเมื่อเจ๊านี้เหียเนาะ หมายความว่าเถิงวันตี้ 18 กรกฎาคม เป๋นวันสุดท้ายตี้วิทยุชุมชนคนนาน้อยจังหวัดน่าน 91.50 ก็จะยุติก๋านออกอากาศ ก็เป๋นต๋ำนานไปเหียเนาะ สำหรับ 91.50 แต่อย่างใดนั้นก็ถ้ามีความหวังอยู่ ถ้าท่านพระครูเปิ้นยังตัดสินใจ๋ตี้จะทำต่อไป ก็คงจะใจ๊เวลาแถมประมาณ 4 เดือนเถิงจะเปิดออกอากาศได้ เนื่องจากว่าจะต้อง ตรวจเครื่อง ต้องอะหยังหลายๆ อย่าง เรื่องเอกสาร แต่ถ้าว่า โอ้ กึ๊ดแล้วว่าเถิงเวลาแล้ว มันต้องเป๋นอย่างนี้ ก็หลุดไปก็บ่ได้ยินเนาะ ศรัทธาญาติโยม แต่ถ้าว่าท่านพระครูเปิ้นมีจิตมีใจ๋อยากจะทำ ทำอยู่ก็ แต่ก็ต้องปิดอยู่ดีนะ เพราะว่าก๋ำหนดเปิ้นเถิงแค่ 18 กรกฎาคม ถ้าทั่วไปนี่เปิ้นจะต้องต่อใบอนุญาตก่อน 120 วัน 120 วันก็คือ ย้อนหลังไปก็จะต้องประมาณเดือนเมษายน เดี๋ยวนี้เดือนกรกฎาคม ก็ 4 เดือนตี้ผ่านมานี่คือเปิ้นต้องต่อแล้ว แต่เนื่องจากว่าเหตุผลหลายประการ เหตุผลหลายอย่าง นะ อันตี้อาตมาได้เกยนำเสนอหื้อญาติโยมตังหลายตี้ตังเมืองน่านได้ฟังแล้วว่า จะต้องดูแลใจ๋ใส่ ต้องจ้วยกั๋น ถ้าญาติโยมอยากจะฟังจริงๆ ก็จะต้องสนับสนุน สนับสนุนท่านพระครูสุจินต์ นนทธรรม วัดหนองป่าข่า ก็น่าหันใจ๋ท่านเนาะ ท่านทำงานรูปเดียว น่าหันใจ๋ ซึ่งสถานีวิทยุชุมชนคนนาน้อยนี่ก็ตั้งมาได้ โอ้ ตั้งแต่ใดแต่เดิมเนี่ย วิทยุชุมชนนี่นะ 91.50 นี่ โอ้ เมินนักแก่ ร่วมเกือบ 10 กว่าปี๋เนาะ 15 16 ปี๋แล้วก้าเนี่ย ก็วันพูกนี้ก็จะยุติก๋านออกอากาศ หยุดตั๋วลงไป โอ้ น่าใจ๋หายเหมือนกั๋นเนาะ คนเฒ่าตี้เปิ้นเกยได้ยินได้ฟัง ก็ตั้งวันพูกไปก็จะบ่ได้ยิน ก็จะต้องแจ้งอย่างเงี้ย ญาติโยม ถ้าบ่ได้แจ้งได้บอก เปิ้นบ่ฮู้เรื่องหื้อเลย บ่ฮู้ตี้มาตี้ไป บ่ฮู้หื้อเลย ก็คนเฒ่าก็จะเป๋นตะวีตะวอ เป๋นสะเลิ่งสะเจิ้ง ก็จะต้องกังวล จะต้องหลายๆ อย่างอะนะ ก็ขนาดหมู่เฮาตี้เฮาฟังกั๋นตึงวัน อย่างบางทีเฮาตื่นมาจับเวลาแล้วเฮาบ่ได้ฟัง ก็บ่แป๊เต้าฮอดจะหาคำตอบ บางท่านบางคนบ่ฮู้จะซอกคำตอบตี้ไหน โทรหาใผก็บ่ได้ ก็โทรหาอาตมา อย่างเมื่อเจ๊าเนี่ย ไหลตี้ไหนก็บ่ปะท่าน คือบางสถานีเปิ้นเปิดตี๋ 5 อย่างของตี้บ้านทุ่งเรดิโอ อย่างของป้อดมเขา อย่างบางสถานี อย่างเมืองลี้ อย่างหมู่เนี้ย เวียงป่าเป้าเองก็เดียวกั๋น เปิ้นเปิดตี๋ 5 แล้วเฮาก็ไปทอฟังตี๋ 4 เปิ้นก็ไปได้ยิน แต่บางสถานี บางทีเปิ้นเปิดตี๋ 3 อาจจะอินเทอร์เน็ตหลุดกา ฝนตกฟ้าฮ้อง ไฟฟ้าดับกา เนี่ย บางทีเหตุผลเหล่านี้เฮาควรจะตอบด้วยตั๋วเอง แต่บางทีมันก็บ่แล้วใจ๋ ขอหื้อโทรได้ถามหื้อหน้อย ก็แล้วใจ๋ละ เนี่ย อันตี้ญาติโยมเฮาก็ต้องอดทนหื้อหน้อย บางที ถ้าว่า เมื่อเจ๊ามันบ่ได้ยิน ขวายมาเฮาก็ต้องได้ยิน ตี๋ 3 เฮาบ่ได้ยิน เฮาก็ไปทำงานอย่างอื่นเหีย ไหว้พระสวดมนต์เหีย หลับเหีย ก็ข่มต๋าหลับเหีย หรือว่า โอ้ มันตึงนอนบ่หลับท่าน ก็มาก็ตื่นมาก็เปิดไฟกวาดบ้านหั้นกะ กวาดบ้านถูบ้านล้างห้องน้ำฆ่าเวลาไป ก็เดี๋ยวตี๋ 5 มันตึงได้ยิน สันป่าตอง ว่าตังโฮงงัวเงียบไปกะ ก็เดี๋ยวตี๋ 5 ก็ฟังของลุงโดมหั้นกะ เนี่ย มันเป๋นอย่างอี้ บางทีก็เฮาจะฟังเวลานั้นน่ะ เลยบ่เข้าใจ๋ บ่เข้าใจ๋ก็เลยโทรมาหลายครั้งเหมือนกั๋น ตี้ญาติโยมโทรมาหาอาตมา อาตมาก็อธิบาย ตุ๊ลุงมีไหนอะ รายก๋านตุ๊ลุงยอง เปิ้นก็จัดของเปิ้นหั้นลอ ก็บ่ได้ยินนะ เอาไปเอามาเป๋นว่าถ่านวิทยุหมด นั่น เอาไปเอามาเป๋นว่าวิทยุหลุ นั่น เนี่ย คนเฒ่าเนาะ บางทีเปิ้นบ่เข้าใจ๋ ก็ว่า ตุ๊ลุงเปิ้นก็อู้อยู่หั้นลอ เปิ้นก็จัดรายก๋านอยู่หั้นลอ ก็อี่แม่บ่ได้ยินแน่ ไหลไปตี้ไหนก็ดักปิ้งหมดแน่ บางทีวิทยุเฮาหลุ ถ่านเฮาหมดนะ บางทีไฟฟ้าดับ บางทีสถานีเปิ้นปิด เพราะว่าฝนตกฟ้าฮ้อง บางทีอินเทอร์เน็ตหลุดนะ อินเทอร์เน็ตหลุดนี่มันก็คือหลุด ก็คือเงียบอะนะ ศรัทธาญาติโยมท่านตังหลายเนาะ ก็คือเข้าใจ๋กั๋นต๋ามนี้นะ โรคอันชรานำไปบ่ยั่งยืน โรคบ่มีผู้ใดตี้จะมาต้านทาน โรคบ่มีความเป๋นใหญ่เฉพาะต๋น แล้วก็โรคบ่มีอะหยังเป๋นของต๋น จ๋ำต้อง ละสิ่งทั้งหลายทั้งปวงไป โลกมีความพร่องเป๋นนิจ บ่ฮู้จักอิ่ม เป๋นทาสแห่งตัณหา ความประมาทเป๋นหนตางแห่งความต๋าย เป๋นอันตรายต่อก๋านดำเนินชีวิตในวัฏสงสาร ตลอดระยะเวลา 45 ปี๋ 45 พรรษา ขององค์พระสัมมาสัมพุทธเจ้าตี้พระองค์ปฏิบัติพุทธกิจ พระองค์ได้สั่งสอนเหล่าเวไนยสัตว์หื้อได้บรรลุธรรม โดยตี้บ่หันแก่ความเหนื่อยยากลำบาก พระองค์ทรงแนะนำหื้อจาวโลกได้ดำเนินชีวิตไปด้วยความประมาท หื้อหันตุ๊กข์หันโต้ษว่าก๋านเกิดนั้นเป๋นตุ๊กข์ พระองค์สอนหื้อเฮาแสวงหาหนตางหลุดป๊นจากตุ๊กข์โดยความเปียร โดยก๋านฝึกฝนอบรมตั๋วเอง ยกจิตตั๋วเอง ศรัทธาญาติโยมท่านทั้งหลาย มีพระบาลีปรากฏในมัชฌิมนิกายตี้แปลมาแล้ว มัชฌิมนิกาย มัชฌิมปณาสน์ ตี้แปลมาแล้ว บทความนั้นว่า เป๋นพระบาลีตี้แปลมาแล้วว่า โลกอันชรานำไปบ่ยั่งยืน โลกบ่มีผู้ต้านทาน บ่เป๋นใหญ่เฉพาะต๋น โลกบ่มีอะหยังเป๋นของต๋น จ๋ำต้องละสิ่งทั้งปวง โลกบกพร่องอยู่เป๋นนิจ บ่ฮู้จักอิ่ม เป๋นทาสแห่งตัณหา ดูก่อนมหาบพิตร ธรรมุตเทศน์สี่ข้อนี้ องค์พระผู้มีพระภาคเจ้า ผู้ทรงฮู้ทรงหัน เป๋นพระอรหันตสัมมาสัมพุทธเจ้าทรงแสดงธรรมแล้ว ก๋านตี้ได้สละออกบวช ก๋านได้ปฏิบัติ เปื้อจะนำไปสู่ความหลุดป๊น เยียะหื้อเฮามีโอกาสศึกษาพระธรรมกำสอนตี้อันบริสุทธิ์ของพระสัมมาสัมพุทธเจ้า อย่างญาติโยมเขาต้านตังหลาย เจ๊ามาเฮาก็ได้ยิน เปิดวิทยุฟังธรรมะ เฮาได้ศึกษา เฮาได้ฟัง บางทีอย่างสถานก๋ารณ์ปัจจุบันไปไหนก็ลำบาก โดยภาวะโรคภัยไข้เจ็บ โดยเศรษฐกิจ โดยสถานก๋ารณ์อะหยังหลายๆ ด้าน มันบีบคั้นหื้อญาติโยมเขาตังหลายจะต้องปรับตั๋วเอง อยู่กับตั๋วเอง เฮาก็ต้องอยู่กับมันไปอย่างเนี้ย ญาติโยมนะ มันเป๋นสิ่งตี้เฮาจะหลีกเลี่ยงไปไหนบ่ได้ แต่ถ้าเฮากึ๊ดมีธรรมะเหียน้อย เฮาก็จะมีจุดของเฮา ไปสู่จุดหมายปลายตางของชีวิต ญาติโยมเขาตังหลายมีศรัทธาเป๋นเบื้องต้นอยู่แล้ว มีศรัทธาในพระรัตนตรัย พระพุทธ พระธรรม พระสงฆ์อยู่แล้ว เพียงแต่เพิ่มเติมเหียน้อย นั่นคือความเปียร แล้วก็ความอดทน อยู่ตี้บ้านเฮาก็มีโอกาสได้ฟังธรรม เหมือนญาติโยมเขามาเจ๊าอย่างเนี้ย มีโอกาสได้อาบน้ำฟังธรรม เป๋นบุญเป๋นกุศล เป๋นความสบายใจ๋ อย่างเรื่องของพระรัฐบาลเถระ พระรัฐบาลนี่เป๋นจื้อของพระเถระรูปนึ่ง บ่ใจ้รัฐบาลตี้เปิ้นบริหารบ้านเมืองนี่บ่ใจ้นะ พระรัฐบาลเป๋นพุทธสาวกนึ่งของพระพุทธเจ้า พระรัฐบาลเถระนี่ได้ฟังธรรมจากพระพุทธเจ้า แล้วก็สามารถพิจารณาสอนตั๋วเองว่า โอ้ ชีวิตฆราวาสนี่คับแคบ เป๋นตี้มาแห่งธุลี ก๋านสละออกบวชเป๋นตางปลอดโปร่ง ผู้ตี้อยู่ครองเรือนจะประพฤติพรหมจรรย์หื้อบริสุทธิ์บริบูรณ์ ติดขัด บ่ใจ้ของตี้ทำได้ง่าย ตางตี้ดีเฮาควรจะปลงผมปลงหนวด นุ่งห่มผ้ากาสาวพัสตร์ออกบวชเป๋นบรรพชิต พระรัฐบาลนี่ต้านใค่บวช ใค่บวชขนาด แต่ป้อแม่เกรงว่าจะบ่มีผู้สืบสกุล ป้อแม่ก็เลยบ่ยอมอนุญาตหื้อบวช พระรัฐบาลต้านก็มุ่งมั่นเถิงขนาดยอมอดข้าว จ๋นป้อแม่หันใจ๋ ก็จะต้องยอมอนุญาตหื้อบวช เมื่อบวชแล้วก็ตั้งใจ๋ปฏิบัติต๋ามพระธรรมวินัยเคร่งครัด มุ่งมั่นฝึกฝนอบรมตั๋วเอง ในตี้สุดต้านก็บรรลุธรรมเป๋นอรหันต์ สมัยนึ่ง พญาเจ้าเมืองตรัสถามว่า ท่านรัฐบาลผู้เจริญ คนส่วนใหญ่ออกบวชเพราะว่าแก่ชรา อยากมีตี้เปิ้งตังใจ๋ คนส่วนใหญ่ออกบวชเพราะความเจ็บป่วยพ่อง เพราะเสื่อมจากโภคสมบัติพ่อง จึงอยากมาอาศัยพระศาสนา แล้วก็เสื่อมจากญาติก็มี เมื่อหันว่าบ่มีตี้เปิ้ง ก็ปากั๋นออกบวช แต่พระท่านนี่บ่ได้เสื่อมจากสิ่งเหล่านี้เลย ท่านมีความสมบูรณ์ทุกอย่าง แล้วทำไมท่านถึงออกบวช ท่านพระรัฐบาลก็ถวายพระพรพญาเจ้าเมืองว่า โอ้ มหาบพิตร องค์พระสัมมาสัมพุทธเจ้า พระองค์ทรงแสดงธรรมุเทศน์ไว้สี่ข้อ สี่ข้อนั้นคือหยัง นึ่ง โลกอันชรานำไปบ่ยั่งยืน สอง โลกบ่มีตั๋วต้านทาน บ่เป๋นใหญ่เฉพาะต๋น สาม โลกบ่มีอะหยังเป๋นของต๋น จ๋ำต้องละสิ่งตังหลายตังปวงไป สี่ โลกบกพร่องอยู่เป๋นนิจ บ่ฮู้จักอิ่ม ล้วนเป๋นทาสแห่งตัณหา เมื่ออาตมาฮู้ อาตมาหัน อาตมาได้ฟังแล้ว ก็เลยตัดสินใจ๋ออกบวชเป๋นบรรพชิต จากนั้น ท่านพระเถระก็ได้อธิบายเพิ่มเติม เมื่อพระองค์ยังหนุ่มอยู่ เป๋นผู้ตี้มีพละก๋ำลังดี พระองค์จะเสด็จไปตี้ไหนก็สะดวก สำคัญตั๋วเองว่ามีอำนาจ บ่มีใผสู้ได้ แต่ปัจจุบันนี้อายุย่างเข้า 80 ไปแล้ว ร่างกายก็ทรุดโทรมลง เหมือนไม้ใก้ฝั่ง จะไปสู้รบปรบมือกับใผก็บ่ได้ เพราะความชราเข้ามาเยือน โลกนี้ถูกชรานำไปอย่างนี้ โลกบ่มีผู้ต้านทาน หมายถึงเวลาจะพลัดพราก เวลาจะจากไป แม้จะมีหมู่ญาติแวดล้อมมากมาย ก็บ่มีใผจะมาจ้วยแบ่งเบาตุ๊กขเวทนาตี้เกิดขึ้นกับตั๋วเก่าเฮาได้ มาคนเดียวก็ไปคนเดียว โลกนี้บ่มีอะหยังเป๋นของต๋น ในตี้สุดก็จะต้องละทิ้งสิ่งตังหลายตังปวง คือเมื่อก่อนอาจจะมีพร้อมหมดทุกด้าน เมื่อจากโลกนี้ไปแล้ว สมบัติสักชิ้นนึ่งก็บ่สามารถจะติดตั๋วไปได้ มาตั๋วเปล่าก็ต้องไปตั๋วเปล่า โลกนี้มีความพร่องอยู่เป๋นนิจ เนื่องจากมนุษย์เฮามีความปรารถนาบ่มีตี้สิ้นสุด เพราะกิเลสตัณหาเป๋นเครื่องเยียะหื้อใจ๋เกิดความอยาก เกิดความทะเยอทะยานอยาก ก๋านจะหื้อได้ทรัพย์มาง่ายๆ ด้วยความซื่อสัตย์สุจริตเป๋นเรื่องยาก จะต้องผิดศีลผิดธรรม ทำบาปทำกรรม ในตี้สุดก็เกิดวิบากในอนาคต ดูก่อนมหาบพิตร ต๋นตั๋วอาตมาภาพฮู้เหตุนี้แล้วก็เลยออกบวชเป๋นสมณะ เป๋นข้อปฏิบัติบ่ผิด จากเรื่องนี้ญาติโยมเฮาจะหันได้ว่า เป้าหมายของก๋านได้บวชตี้แต๊จริง นั่นคือก๋านทำกิเลสอาสวะหื้อหมดไปเสี้ยงไป เปื้อจะได้หลุดป๊นจากตุ๊กข์ตังหลาย ถ้าจะถามว่าบวชแล้วได้อะหยัง เฮาจะอู้ในเวลาสั้นๆ มอกชั่วโมง 2 ชั่วโมงนี่คงจะบ่จบบ่หมด ญาติโยมต้านสาธุชน โพธิสัตว์เจ้าตังหลายเปิ้นได้สละทรัพย์สมบัติมากมาย ออกบวชมานับภพนับจาติบ่ถ้วน บำเพ็งบารมี เพราะเปิ้นฮู้ดีว่าก๋านได้สละออกบวชเป๋นสิ่งตี้มีคุณค่ามากมาย ญาติโยมตังหลายบางต้านว่า โอ้ บ่าเดี่ยวนี้บ่ได้ละ อุ๊ย อี่แม่อุ๊ย ป้ออุ๊ยก็อายุนักแล้ว เฮาก็มาบวชใจ๋ เถิงเวลาวันศีลปุ๊บมาเจ๊านี่ โอ้ ไปวัดบ่สะดวก เฮาก็สมมุติเอา บ้านเฮาน่ะเป๋นวัด ถ้าเฮาไปสะดวกเฮาก็ไป นะ ถ้าเฮาบ่สะดวกไป เฮาก็ มาเจ๊านี่ โอ้ ได้ยินรายก๋านวิทยุเปิ้นอู้อย่างนี้ เนี่ย เฮานั่งหน้าโต๊ะหมู่ เอาขันดอกมาตั้ง เฮาก็ใส่ขันแก้วตังสามเหมือนเฮาใส่นั้นนะ อันนี้ขันศีล อันเป๋นศีลของเฮาเน่อ บ่ใจ้ศีลของใผ เจ๊ามาเฮาก็ยกขันศีล อธิษฐาน สมาทานเอา ว่าวันนี้ตลอดทั้งวันและคืนนึ่ง เฮาจะตั้งใจ๋ฮักษาศีลห้านี้หื้อดี เฮาจะบ่เกียดบ่โขดใผ เฮาจะประคับประคองใจ๋ตั๋วเอง อันเนี้ยทำตี้บ้านก็ได้ บวชเอา บวชใจ๋ เนกขัมมะเอา นะ ปฏิบัติ เป๋นแม่ญิงก็ได้ อย่างตี้เปิ้นบวชนี่ อย่างโกนหัวกับนุ่งผ้าเหลืองกั๋นนี่เป๋นเพียงรูปก๋าย เป๋นเพียงรูปก๋ายตี้มาปฏิบัติ แต่ญาติโยมเป๋นฆราวาสเนี่ยก็บวชใจ๋เฮาได้สักวันนึ่งก็ยังดี นะ เพราะก๋านบวช บ่ว่าก๋าย บ่ว่าใจ๋ บวชก๋ายก็ดี บวชใจ๋ก็ดี เป๋นก๋านพัฒนาคุณภาพชีวิตหื้อสูงขึ้น ตึงก๋ายวาจ๋าใจ๋ เพราะศีลจะเป๋นตั๋วควบคุม บ่หื้อเฮาไปเยียะอะหยังต๋ามใจ๋ อย่างวันเนี้ย โอ้ กึ๊ดอะหยังก็ โอ้ มันเป๋นวันศีลลู่ เยียะ เฮาจะเยียะอะหยังบ่ต๋ามใจ๋ นะ บางทีเปิ้น ถ้าคนเฮาพิจารณาว่า เฮาจะปรับตั๋วประพฤติปฏิบัติอย่างใด เนาะ ศรัทธาญาติโยม เป้าหมายแรกคือ ฮู้ว่าเกิดมาแล้วต้องขยันทำมาหากิ๋น ประกอบสัมมาอาชีพ คบคนดี แล้วก็สั่งสมบุญบ่หื้อได้ขาด บ่พลาดไปทำบาปอกุศล ทำแต่คุณงามความดี ตี้จะส่งผลหื้อเฮาได้บรรลุเป้าหมายต่อไปนั้นคือ เมื่อเฮาได้ละโลกนี้ไปแล้ว เฮาก็จะได้ไปเกิดในสุคติโลกสวรรค์ เฮาจะบ่ได้ผิดพลาดพลั้งเผลอตกไปในอบายภูมิ หื้อเฮาหมั่นฝึกฝนใจ๋ของเฮา ตั๋วนี้จะส่งผลหื้อไปเถิงเป้าหมายสูงสุด ก๋านเข้าเถิงธรรมขององค์พระสัมมาสัมพุทธเจ้า ฉะนั้นญาติโยม ก๋านตี้ได้สละ ก๋านตี้ได้มีสติกึ๊ดว่า วันนี้เป๋นวันศีล เฮาสละประพฤติปฏิบัติ เป๋นตางลัดตี้ดีตี้สุด เพิ่มพูนคุณธรรมความดีหื้อเกิดขึ้นในใจ๋ เฮาก็จะได้บุญตวยส่งผลเฮาในภพหน้า ทั้งแก่ตั๋วเอง บิดามารดา นะ ศรัทธาญาติโยม นอกจากจะเป๋นโอกาสแก่ตั๋วเฮาเองแล้ว ตี้เฮาจะได้สั่งสมบุญอย่างเต๋มตี้ เจ๊ามาได้ไหว้พระสวดมนต์ ขอหื้อไหว้เน่อญาติโยม จะไปขี้คร้านนะ เอาเมาอี้ก็เปาะ จะไปว่านะ เถิงเวลาเฮาจะจากโลกนี้ไป เฮาว่าตี้อี้ก็ปอได้ว่า บุญน่ะ ฮะ เถิงเวลาวันใดวันนึ่ง นาทีนั้นมาเถิง เอาตี้อี้ก็เปาะ มันบ่ได้ เฮายังใค่ได้นักๆ แล้วเฮายังปฏิบัตินักๆ นะ ญาติโยมตังหลาย สู้ปฏิบัติเนี่ยดีตี้สุด เจ๊ามาก็ไหว้พระสวดมนต์เหีย ค่ำมาก็ไหว้พระสวดมนต์ นะ 7 วันเนี่ย ปฏิบัติเข้มข้นเหียวันนึ่ง บ่ใจ้ว่าตี้อี้ก็ปอ นะ ในอดีตจาวพุทธเฮาถือกั๋นว่า ถ้าว่าได้มาสละลูกหลานบวช ก็เป๋นก๋านตอบแตนคุณของป้อของแม่ ป้อแม่ตี้ได้เลี้ยงดูมาจ๋นเติบใหญ่ หื้อป้อแม่ได้หันผ้าเหลือง เถิงแม้จะบวชได้บ่กี่วันก็นับว่าเป๋นความภาคภูมิใจ๋ของป้อของแม่ตี้รอคอยมาเมิน ป้อแม่บางคนเมื่อฮู้ว่าลูกบวช ลูกมาขออนุญาตก็ว่าจะบวชหื้อป้อหื้อแม่ก็ปลื้มอกปลื้มใจ๋ คนแต่ก่อนเปิ้นก็จัดงานใหญ่โต มีความภูมิใจ๋ ช่วงตี้มีก๋านปิดเทอมเนี่ย เป๋นโอกาสดี เฮียนออนไลน์ ออนไลน์กั๋วเขาไปแอ่วไปฮ้ายอย่าง มาบวช เปิ้นปิดโฮงเฮียน 15 วัน อ่ะ บวชลอ บวชหื้อ 7 วัน เฮียนออนไลน์มันก็ดีกว่า ถ้าว่าไปอยู่บ้าน ไปอยู่บ้านก็เป๋นกังวล เป๋นห่วงเนาะ ศรัทธาญาติโยม ใจ๋อกวิกฤตตั๋วเนี่ย วิกฤตโควิดเนี่ย เปิ้นปิดโฮงเฮียนเกิ่งเดือน ละอ่อนเอาบวช มันบวชฤดูร้อนบ่ได้ก็บวชโควิดนี่ บวชสามเณรโควิด ถ้าว่าเปิ้นเปิดโอกาสหื้อ เปิ้นเปิดเทอมแล้วบ่ สึก มาอยู่วัดปฏิบัติ เฮียนออนไลน์ก็เฮียนในวัดได้ บางทีอยู่ตี้บ้านแต่ป้อแม่บ่มีโอกาสได้ดู ได้ดูแล ป้อแม่ก็ไปเยียะก๋านเหีย เอาเฮียนออนไลน์นี่เน่อ ได้ 5 นาที นอกนั้นเป๋นเกมไปเลย เฮียนได้ 5 นาที หมู่นั้นเป๋นเฮียนเกมไปเหีย เมาก็เฮฮาสนุกสนานไปเหียอย่างอั้นน่ะ อันเนี้ย ญาติโยมเฮาลองปรับวิธีกึ๊ดแถมใหม่อะ จะมีวะฮะ ปิดเทอม บ่ใจ้ปิดเทอมช่วงฤดูร้อน เฮาจะไปเนเอาก้าเมษาหยัง เฮาบ่จ๋ำเป๋นอะ พัฒนาคนเพียงบวชวันเดียวก็ได้บุญ อันนี้เฮาลองผ่อก่ะ บวชโควิดเนี่ย ปิดโฮงเฮียนเกิ่งเดือนน่ะ บวชหื้อ 7 วันผ่อลอ เฮาอย่างน้อยป้อแม่ก็ได้หันลูกนุ่งผ้าเหลือง ก็เป๋นบุญแล้ว เนี่ย ศรัทธาญาติโยมเนาะ ตี 5 กับ 42 นาที ก็ขออนุโมทนา เหลือเวลาแถมน้อยก็แจ้งญาติโยมต้านตังหลายเหียสักหน้อยนึ่ง เถิงกิจกรรมตี้จะมีจะเกิดขึ้นนะ ญาติโยม ในวันตี้ 25 ในวันตี้ 25 นี่เนาะ ญาติโยมตังจังหวัดเจียงใหม่ ตังราชก๋านนี่ บ่าเดี่ยวนี้เปิ้นก๋ำหนดแล้วนะ เปิ้นก๋ำหนดมาว่าได้ 2 วันเต้าอั้นน่ะ 2 วันก่อนนี่เปิ้นว่าจ๋ำกัดผู้ร่วมงานไม่เกิน 100 คน โอ้ แต่ว่านี่เปิ้นก็ปรับกำสั่งของคณะกรรมการโรคติดต่อจังหวัดเจียงใหม่ ลง 80 ตี้ 80/2564 มาตรการควบคุมในก๋านจัดกิจกรรมก๋านรวมคนจ๋ำนวนนัก เปิ้นก็จ๋ำกัดคนเหลือ 50 จ๋ำกัดผู้เข้าร่วมไม่เกิน 50 นะ แล้วก็หื้อใจ๊เวลาทำกิจกรรมได้น้อยตี้สุดอะ แล้วก็งดก๋านรับประทานอาหารนั่งรวมกั๋น โลกบ่าเดี่ยวมันไปเรื่อยเนาะ บางทีเฮาอยู่ในบ้านเฮา หมู่บ้านเฮา ต๋ำบลเฮา อำเภอเฮา ในหมู่บ้านเฮาเนี่ย เฮาต้องคอยเป๋นหูเป๋นต๋า อย่างหลายๆ กรณีไปฮับจ้างมา ก็คนเฮามันเคลื่อนไหวเนาะ ไปหั้นไปนี่ บางทีก็บ่เจื้อเปิ้นเนี่ย บ่เป๋นหยังก็หา บ่เป๋นหยังก็หา ก็เป๋นไปแล้วก็ไปลำบาก บางหมู่บ้านนี่ต้องปิดหมู่บ้านเลย ทั้งหมู่บ้าน 300-400 ชีวิต 100 กว่าหลังคา บ่ได้ไปไหน ปิดหมู่บ้าน มันลำบาก บางทีเฮาก็ต้องจ้วยกั๋น เป๋นหูเป๋นต๋า ผ่อกอย ใผตี้จากต่างถิ่นหยังมา เปิ้นมีมาตรก๋านอย่างใด ก็ตั๋วเองก็ต้องปฏิบัติต๋ามนั้น เปิ้นหื้อกักตั๋วก็ต้องกักตั๋ว จะไปเพ่นพ่านไปเลย ถ้าเฮาบ่อยากกักตั๋ว เฮาก็บ่ต้องมาเตื้อ หื้อมันผ่านวิกฤตนี้ไปก่อน นะ บางท่านบางคน โอ้ เปิ้นก็ยอมอะ เพราะว่าอยู่ตางกรุงเทพฯ บ่ฮู้จะทำมาหากิ๋นอะหยัง เปิ้นล็อกดาวน์ ก็ต้องอพยพมาบ้านเฮา เมื่อมาบ้านเฮา เปิ้นหื้อกักตั๋วก็กัก ถ้าเฮาไปลึง เฮาเพ่นพ่านก็เอาเจื้อไปแพร่มา อย่างหลายๆ พื้นที่ คนงานเก็บลำไย เอาคนงานตี้อื่นมาเนี่ย แล้วเฮาก็บ่ฮู้ ก็มาติดกั๋นหั้นแถม แล้วก็นั่งเก็บลำไยก็ติดกั๋น ติดกั๋นแล้วหมู่ตี้เก็บลำไยก็ปิ๊กบ้านแถม ก็มาติดบ้านไปแถม เยียะ ลามไปติ๊กๆ อะเนาะ เข้าวัสสานี่ก็หื้อทยอยไปตานขันข้าวเนาะ ญาติโยม เข้าวัสสาวันตี้ 24 ก็สักวันตี้ 21 22 23 นี่ก็ทยอยไปตานนะ บ่าเดี่ยวญาติโยมเขาก็เข้าใจ๋นักขึ้น เฮาจะไปแน่ก็ไปตานก็วันตี้ 24 มันก็เป๋นก๋านรวมกลุ่มคนหลาย เฮาก็ไปตาน ไปตานวันตี้ 20 21 22 23 นี่ ส่วนฟังธรรมนี่บ่เถิงอยู่แล้ว 50 คนนี่บ่เถิง อู้เถิงบ้านนอกบ้านนานะ 30 มอก 20 นี่บ่เถิง เข่งติ๊งๆ อะ ฟังธรรมมาตอนนะ เนาะ ศรัทธาญาติโยมเนาะ ก็เลยจะต้องได้ปรับวิธีก๋าน หื้อเข้ากับตี้เปิ้นวางมาตรก๋าน ส่วนงานวันตี้ 25 ตี้ว่าจะสรงน้ำพระศรีสองเมือง ก็เลยแจ้งญาติโยมว่าทยอยไป ทยอยไปอย่างใดก็ทยอยไปตั้งแต่วันเนี้ยก่ะ วันนี้ตังพระเณรวัดดอยสะเก็ดเปิ้นจะไปขน เปิ้นจะไปขนดินกี่ขนทราย ญาติโยมใผกึ๊ดใจ๋ได้ โอ้ เฮาบ่ได้ไปแล้วก่ะ เลี้ยงเพลวันตี้ 25 ก็ไปเลี้ยงเพลวันนี้เหีย อี้นะ เนาะ ก็ได้ยิ่งได้บุญอะ ยิ่งได้บุญอะ วันพูกแถม วันฮือแถม เปิ้นก็ทำงานกั๋นทุกวัน เฮาก็ทยอยไป โอ้ มันได้ปักต้นไปแล้ว มันได้ฮ้ายได้ฮอมกั๋นไปแล้ว ก็หื้อตั๋วแทนไป แต่ถ้าสมมุติว่า โอ้ ตึงจะไป จะไปก็รถตู้คันเดียวก็มีปัญหา ก็คือไปตั้งแต่วันนี้เถิงวันตี้ 25 แต่วันตี้ 25 นี้เปิ้นก็จ๋ำกัดคนนะ ญาติโยมตี้อยู่ในพื้นที่จังหวัดกลุ่มเสี่ยง ตึง 10 จังหวัดตี้เปิ้นประกาศไปเนี่ย อาตมามาผ่อรายจื้อเนี่ย คงจะบ่มี คงจะบ่มีอันใผลุกกรุงเทพฯ มาไปฮ่วมงานหั้นนี่มีก่ะฮะ เนาะ แต่เฮาก็บ่ฮู้อะ เขาก็บ่ใจ้บอกว่าผมลุกตี้หั้นมาเน่อ เถิงวันงานแต๊ๆ เขาบ่บอกนะ เนี่ย บางทีมันจะมีว่ะ คนตี้จะไปนะ เนาะ 10 จังหวัดนั้นก็ได้แก่กรุงเทพมหานคร นครปฐม นราธิวาส นนทบุรี ปทุมธานี ปัตตานี ยะลา สมุทรปราการ สมุทรสาคร และสงขลา ก็บางครั้งบางที คนเหล่านี้เปิ้นบ่ได้มา แต่ว่าญาติอะ บางทีญาติมาแอ่วหา อย่างสมมุติเนาะ คนเฒ่าคนแก่อยู่บ้าน แล้วก็ลูกหลานลุก 10 จังหวัดนี้มาเนี่ย บางทีช่วงมาแอ่วเปิ้นปิด เปิ้นปิดหลายวัน เปิ้นปิดเข้าวัสสาตวย ใค่มาแอ่วบ้านเนี่ย มันก็ช่วง 4-5 วันแรกมันออกอาก๋าน แต่โรคนี้มันซ่อนอยู่อะ มาแอ่วหาอุ๊ย เออ อุ๊ยก็มางานนี้เหียอะ ก็นั่นก็ยุ่งกะ กั๋วจะได้เป๋น เปิ้นฮ้องหยัง คลัสเตอร์ใหม่ เออ คลัสเตอร์ใหม่ดอยนางแก้ว เออ มันยุ่งเลยนะ เออ มันยุ่งแล้วก็มันจะ งานอื่นๆ มันคนจะจ๋างไปแล้ว บ่ใค่มา ฉะนั้นป้องกันไว้ก่อน กันไว้ดีกว่าแก้ บางทีเฮาก็ แม้จะใค่ไปหันเปิ้น เฮาก็ทยอยไปเอา ตั้งวันนี้วันพูก เถิงวันตี้ 24 ถ้าเฮาได้เซาะรถได้หยังกั๋นแล้ว ได้ฮ้ายได้ฮอมกั๋นแล้ว เออ กึ๊ดใจ๋ เฮาจะไป บ่ต้องไปรอ ก็ไปวันงานก่ะ วันตี้บ่ใจ้เปิ้นมีงาน เฮาก็ไปได้ เฮาก็ไปฮอมหั้นได้ ไปฮู้ไปหัน ไปผ่อ ไปแอ่วก็ได้ ไปแอ่วก็ได้ หรือบ่อั้นหลังวันตี้ 25 เปิ้นก็ยังมีอยู่ตี้หั้น พวกก็ทำงานไปเรื่อยๆ อยู่ ศาลาก็ตึงทำงานต่อไป เฮาก็ไปฮ้ายไปฮอมหั้นได้ พระสงฆ์เปิ้นตึงเปลี่ยนเวรกั๋นไปอยู่หั้นโล ตั้งนี้ไปเถิงวันตี้ 24 นี่เปิ้นตกเวรกั๋นไปละ ครูบาอาจ๋ารย์ไปนั่งหนักอยู่หั้น บ้านไหนต๋นสองต๋นเนี่ย เปิ้นตึงไปอยู่หั้น ญาติโยมก็ เออ เฮากึ๊ดใจ๋ เฮาก็ไปแอ่วดอยนางแก้ว ห่อข้าวไปกิ๋นกับหมู่เฮาเนี่ย เพราะว่าอยู่ในรถตู้มันอยู่ตวยกั๋น แต่ถ้าว่าจะไปวันตี้ 25 นี่ก็ตี้จะเดินทางไก๋นี่ก็รวมตั๋วกั๋นแล้วก็ขึ้นรถหั้นเน่อ แจ้งบอกกั๋น เออ มันเปิ้นมีมาตรก๋านอย่างอี้เนาะ ไว้โอกาสหน้าเนาะ เนี่ย จะไปน้อยใจ๋ว่า โอ้ เฮามีโอกาสได้ไป เฮาบุญน้อย หั้นกะ อันนี้กึ๊ดไปเลยแล้วเน่อ อันนี้เลยเถิดไปละ บ่ได้ บ่ได้ ไปกึ๊ดอย่างอั้นบ่ถูก โรคภัยไข้เจ็บมันบ่ใจ้ลื่น บ่ใจ้ไปลื่นนะ มันบ่ใจ้ไว้หน้าใผนะ ตุ๊เจ้ามันก็ติดนะ มหาดังบ่ดัง มหาสมปองดังบ่ดัง ระดับประเทศยังติดนะ แล้วเฮาเป๋นใผเฮาบ่ติดเนาะ เนี่ย ดาราดาเลออย่างดังบ่ดังนี่ โลกนี้มันบ่ไว้หน้าใผนะ จะไปลื่นมันนะ เน่อ จะไปลื่นมัน นี่ เออ ถึงแม้เฮาจะฉีดวัคซีนแล้วก็จ้างเต๊อะเนาะ เฮาก็จะไปประมาท จะไปลาสา ระมัดระวังกั๋นไว้นะดีตี้สุด ก็เดี๋ยวมันก็คลี่คลาย เฮาก็ก้อยไปจัดเอาเนาะ นะ ญาติโยมก็แจ้งหื้อทราบต๋ามนี้ ต๋นเวียงป่าเป้านี่เปิ้นก็จ๋ำกัดไว้ วัดละสองคน เจ้าบ้านตั๋วแทน แล้วก็พระคุณเจ้าหนึ่งรูป พระคุณเจ้าก็คือเจ้าวาดวัดนั้นเอาต้นไปเหีย แล้วก็ตั๋วแทนชาวบ้าน ชาวบ้านสองคนก็อาจจะมีปู่จ๋ารย์กับไวยาวัจกร อย่างนั้นนะ ส่วนญาติโยมตี้จะไห้จะฮอมก็ปักต้นในวัดตั๋วเอง อาตมาบอกว่าฮอมตั้งแต่บ่าเดี่ยวนี้ไปอะ ใก้งานมาแล้วเฮาจะได้จัดแจ๋งถูก ไปฮอมตี้วัดของเฮาหั้นเลย เออ อันนี้ฮอมเปิ้นจะตานศาลาเน่อ ฮอมเปิ้นจะสร้างจะแป๋งอะหยังเน่อ ปักต้นในวัดตั๋วเอง ก๋างศาลา ก๋างวิหาร วันเข้าพรรษา 24 แล้ว 25 เจ้าอาวาส ตุ๊หลวงเจ้าอาวาสเปิ้นก็จะเป๋นตั๋วแทน เอาต้นนั้นมาตาน อันนี้เป๋นอย่างอี้ มาตรก๋านเป๋นอย่างอี้ แต่ถ้าว่าบ่มีโรคนี้มานะ โอ้ ก็ประกาศหื้อคนไปนักแล้วกะ โอ้ มอกปันนี่น้อยไปนี่ คนนี่ แต่ว่ามันมีโรคนี้เข้ามานะ ก็ดีเหมือนกั๋น เฮาจะได้จ๋ำกัดนะ อะหยังหลายๆ อย่าง เฮาได้เฮียนฮู้หลายๆ อย่างเนาะ ศรัทธาญาติโยมต้านตังหลาย กิจกรรมบางอย่างก็ต้องปรับไปต๋ามนั้นนะ อ้าว 0998366322 แถม 8 นาที ใผจะอู้จะจ๋าก็ขอเจริญปอนเข้ามา แจ้งผลก๋านฮับฟัง จะสนทนา จะอู้จ๋าอันใด อยู่ตี้ไหนตังใด แจ้งผลก๋านฮับฟังกา อยู่ในพื้นที่ไหน เดี๋ยวหลายท่านก็คงจะเกียมตั๋วไปวัด หลายท่านบ่ได้ไปก็เดี๋ยวเปิดวิทยุฟังเตสน์ต่อ วันนี้วันเสาร์ก็ฟังหลวงป้อพระครูวิสิทธิ์ศิราภรณ์ วัดวังสิงห์คำ เปิ้นจะเตสน์ธรรมหื้อฟังเนาะ ฮับสาย เจริญปอน นมัสการครับผม ท่านพระครู ครับ วันนั้นพอดีท่านครูชนทานพิทักษ์ก็ท่านก็แจ้งในที่ประชุมที่วัดพระธาตุดอยสะเก็ดนะครับ ครับ ครับ รู้สึกว่าหลวงป้อ ท่านหลวงป้อเจ้าคุณก็ว่าจะไปด้วยนะครับ วันที่ 25 นี่ครับ ตั๋วแทน ครับ ครับ หลวงป้อเจ้าคุณก็ท่านจะไปอยู่ โอ้ ดีแล้ว ก็ร่วมสองอำเภอ ครับ ครับ นมัสการนะครับ ครับ ฟังอยู่ครับ นมัสการครับ วัดพระธาตุดอยสะเก็ด เจริญปอน 0998366322 เจริญปอน เจ้า ข้าพเจ้าเจ้า ท่านพระครูเจ้า เจ้า ว่าจะได้ เออ มัน เฮาบ่ได้ตานเตียนเนาะ ตานเป๋นก้าไฟแตนก็ได้เนาะ เนาะ นั่นน่ะกะ นั่นกะ เจ้า เจ้า อันก็เดี๋ยวแม่จะโอนเข้าไปวันนี้เลยก็แล้วกั๋น โมทนา เจ้า ข้าพเจ้า แสงสว่างเหมือนกั๋น เตียนก็แสงสว่าง ก้าไฟก็แสงสว่าง เจริญปอน ไหว้สาเจ้า จากตี้ไหน ถ้าพระครูนี่ฉีดวัคซีนแล้วกะเจ้า ถ้าพระครูฉีดวัคซีนแล้วเนาะ พระครูหยังก็ ถ้าพระครูนี่น่ะฉีดวัคซีนแล้วกา ฉีดวัคซีนแล้วกา อี้ เจ้า อ๋อ วัคซีน ฉีดแล้ว เหลือแหมเข็ม ฉีดแล้วเนาะ เหลือแหมเข็ม อ๋อ วันตี้ 19 ปู้นก่อน วันจันทร์ปู้นก่อน บ่ได้ฉีดเตื้อกา ฉีดแล้ว ค้างแหมเข็ม อ๋อ เออ วันตี้ 19 ปู้น ฉีดแหมเข็ม เจ้า ฉีดเข็มแรกไปแล้ว เจ้า ไหว้สาเจ้า โมทนา เจ้า แม่บัวเขียว บ้านนั้น จอมตอง ดอยแก้ว เจริญปอน ห้วยส้มป่อย เจ้า ท่านพระครู แม่อุ๊ยอิงอยู่แม่สาบเสมิง ฟัง ฟังเรดิโออยู่เลย อ๋อ ถ้าจะโฮงงัวกั๋นแหม แม่วางเปิ้นบ่ออกมาเจ๊าเนี่ย แม่วางมีก้ามาค่ำ อันนี้บ่มี บ่มีแล้ว ตี้อันตี้ลุงดอยอะ ตี้ลุงยองอะ มันบ่มีเสียงอะหยัง ก่อนอะหยังมันบ่ได้ยินเนาะ ก็อากะ มาเจ๊าบ่ได้ยิน เฮาก็มาฟังขวายเอกอะ เจ้า แล้วในลัก ในลักก็ต๋อนตี้บ่าย 3 โมงได้ยิน ถ้า 4 โมงอันชั่วโมงตี้สองบ่ได้ยินแล้วท่านครู ก็มันส่งบ่เถิง เปิ้นฮับชั่วโมงเดียว จ้ะ แล้วท่านบอกว่าไป 104 จ้ะ เนี่ย ตรงนี้ ไปได้ยินเนี่ยก็มันส่งบ่เถิงนะ หลายดอยมัน จ้ะ มันไปได้จะใด มันเถิงอะ จ้ะ จ้ะ ฟังท่านพระครูชัดเจนนะเจ้า โมทนา ก็ญาติโยมคนเฒ่าคนแก่บางทีเปิ้นก็ปากใจ๋ของเปิ้นอย่างนั้นน่ะเนาะ เออ บางทีสถานีช่วงเจ๊าก็บ่ได้ยิน เออ ก็เฮาจะไปเอาหยังตลอดอะ เฮาก็ต้องทำใจ๋ของเฮากะ บ่ได้ยินก็บ่เป๋นหยังอะ เออ เมื่อเจ๊าบ่ได้ยิน เฮาก็ได้ยินขวายเหีย เออ เมื่อแลงได้ยินชั่วโมงเดียวก็ยังโจคดี ดีกว่าบ่ได้ยินเหียเลยอีกอะ มันจะไปเหมาหยังไปตึงเป๋น 2 ชั่วโมงเอา แต่คนเฒ่าเปิ้นง่อมแล้วก็บ่จ้างจะว่าได้เนาะ เอ็นดูเขาเหมือนกั๋นนะ เออ ลองหัดเฮียนฮู้ อันฟังตางออนไลน์ อุ้ยเน่อ ฟังตางอินเทอร์เน็ตออนไลน์น่ะ ถึงบอกว่าในปี๋เนี้ยต้องปรับพฤติกรรม ไปฟังออนไลน์นักขึ้น ปี๋หน้าบ่แน่ 65 เนี่ย วิทยุนี่ดับปิ้งอะนะ เจริญปอน กราบไหว้สาเจ้าท่าน โทรจากบ้านใหม่ศรีวิไลเจ้า อ้าว บ้านใหม่ศรีวิไล ฟังคลื่น 103.75 วิทยุชุมชนคนเมืองลี้เจ้า ชัดเจน ชัดเจนดีนะเจ้า โมทนาบุญตวยเน่อ เจ้า กราบไหว้สาเจ้าท่าน สาธุ เออ อันนี้เสียงดังชัดดี บ้านใหม่ศรีวิไลเมืองลี้เนาะ 0998366322 อ้าว มีกะโทรมา แจ้งผลก๋านฮับฟังอยู่ตี้ไหนตังใดนะ บางทีเฮาอธิบายแต่เน่อก็เหมือนจะเข้าใจ๋นะ เถิงตี้แต๊มาก็ เออ บ่ใค่เข้าใจ๋ มันก็ยากเนาะ กั๋วเฮาจะอธิบายหื้อคนเข้าใจ๋ มันยากเหมือนกั๋นนะ เอ้า ใผจะอู้จะจ๋าก็ขอเจริญปอน เจริญปอน ไหว้สาเจ้า แม่ฟอง มันคงจะโฮมฟังเน่อ ฟังอยู่ ฟังตั้งแต่กี่โมงแล้ว แม่ฟอง 3 โมง 3 โมง 4 โมง 3 โมง 4 โมงแล้วอี้ หึ เจ้า อ๋อ เจ้า แลง เจ้า สี่สิบห้ากั๋น โมทนาเน่อ คือเฮาฟังสถานีนี่มันจะว่าจะได้ตลอดนะ บางทีอย่างขวายมาสถานีเปิ้นเปิดหลายอะ มันก็บ่ใจ้ว่าจะชัดตลอด ก็ยกตั๋วอย่างเหมือนรถนะกะ รถต๋ามถนน ถ้ามีกั๋นรถเฮาคันเดียว ถนนมันก็โล่ง วิ่งส่งๆ ขวายมาต่างคนต่างเอารถออกบ้าน ถนนมันก็บ่โล่ง มันก็ไปติดกั๋นเนี่ย คลื่นวิทยุนี่มันเป๋นเหมือนจราจรทางอากาศนะ ขวายมาสถานีเปิดหลายมันก็บ่ได้ยิน เจริญปอน ขอบคุณเจ้า ท่านอาจารย์ จากตังใด ฟังป่าเป้า เจ้า วัดป่าแงะยังไม่ตอน ป่าแงะ เวียงป่าเป้าเนาะ เจ้า ทยอยกั๋นไปเน่อ บ่จ๋ำเป๋นจะต้องไป 25 ก็ได้ เจ้า เออ อย่าง 25 เปิ้นจ๋ำกัดไป โอ้ เพียงหมู่บ้านละสองคน แต่ก่อน 25 เนี่ย เฮาก็ปากั๋นไปได้ลูก เนาะ เจ้า โอ้ ถ้าบ่ได้ไปก็จะฮอมตอง ก็ เออ กะ เนาะ ก็ฮอมตี้วัดเอากะ ไม่เป๋นหยัง เจ้า ฮอมตี้วัด เจ้า มา เจ้า โชคดีเน่อ เจ้า สาธุ ขออนุโมทนา ลาเต๊อะอี้